오늘은 누가 봐도 특별한 날 아침부터 요란하게 외출 준비하지 있잖아 내 얼굴 좀 봐 환하게 빛이 나지 정확히 365일 전과 똑같아 너무 기다리고 기다린 연례 행사 너도 나도 뭐야 신나게 왁자지껄 운이 좋다면 체험 동물원도 있겠지 맨염소와 거보기의 러마까지 오늘은 절친 베일리 생일 최고의 날 부디 누구와도 사이좋게 오늘은 절친 베일리 생일 난 진심으로 축하를 내줄 거야 내 친구 베일리 생일은 안짜먹지 아임미야 모름 너의 그치치지 않는 열정은 기특하지만 커피 마실 때까지 좀 기다려줄래? 베일리 생일인데 누가 커피를 마셔요? 우리가 1년 중 제일 좋아하는 날이야 오늘은 종일 베일리만 축하해 한눈팔지만 그냥 하나뿐인 나의 친구 나의 파트너 내가 사랑하는 절친이야 내 말 잘 들어 나는 절친 베일리 생일 계속 강조해도 지나치지 않는 날 오늘은 절친 베일리 생일 내 맘을 보여줄 것들을 준비했어 내 친구 베일리 생일은 안짜먹지 어디 한번 내가 맞춰볼까?